কথায় আছে, যার বিয়া তার খবর নাই, ফাড়া পড়শির ঘুম নাই। একজন পুরুষ সবচেয়ে বেশি অসহায় কুন বালা থাকে জানইন নি? যখন তার বিয়া ঠিক অই গেছে, এখনো বিয়া অইছে না, এই যে মধ্যবর্তী একটা সময় থাকে, অউ সময় হে না পারে কেউরে কুন্তা কইতে, না পারে সইতে। বিয়া ঠিক অওয়ার আগে ভাই সবে তারে যে তুলো তুলো করে, অবায় কইনা দেখানিত লইয়া যায়, অবায় দামান দেখানিত যায়, আলাদা একটা ইজ্জত, আলাদা একটা বিষয়। আর যেমনে খালি বিয়া ঠিক অয়, তুমি বাফড়া ফান্দো পড়ি গেছো, এখন আর তার কুনু মতামত নাই, তার কুনু গুরুত্ব নাই। হিগে অবায় শপিং করা যায়, হিগে অবায় বিয়ার দাওয়াত দেওয়া যায়, কারে বিয়ার দাওয়াত দেওয়া অইতো, কিতা শপিং করা অইতো, তার কুনু মতামত নাই। আর একটা বিষয় ভাই, দুঃখজনক বিষয়, কইনার লাগি কাপড় চোপড় সবতা লইয়া যখন আটানি উটানি শেষ, কইনার বাড়ি ফাটানি অইতো, ঠিক তখন তারে ডাকি নিয়া কইবা, "দেখো রে বউ, তুমার ইতা পছন্দ অইছে নি? বিয়া তো তুমি করতায়, তুমার যদি পছন্দ না অয়, কও, আমরা চেঞ্জ করমু।" এখন, "না, না, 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 আপনারা পছন্দ করছইন, সবতা ঠিক আছে।" "না, না, তুমি কও।" এখন হে কিমান কইলো, "বিয়ার শাড়িটা একটু চেঞ্জ করলে ভালা অইবো মনে হয়, কালারটা পছন্দ অইছে না।" এখন তাইন বেজার। হে আমরার উপরে ভরসা করতো পারে না, আমরা অত কষ্ট করি লইলাম, হে কয় তার পছন্দ লাগছে না। মার গেছে গিয়া কিতা লাগাইবা জানো নি? ফুয়ায় কইছইন গো, বিয়ার শাড়ি পছন্দ অইছে না, অখান এখন বদলাইতা। আর মায় কিতা কইবা জানো নি? বুঝছো না নি, ইতা বউরে হোয়াটসঅ্যাপে মনে হয় ফাটাই দিছইন, আর বউর পছন্দ অইছে না, এখন তাইন বদলাইলতা। এখন হকলে কিতা কইবা জানো নি? তুমার ফুয়ায় বিয়ার আগে কিতা করের, বিয়া বাদে কিতা করের, আল্লায় জানে। এখন তুমি পড়লায় নি আরো ফেসো। তারা তুমার মতামত নেওয়াত লাগছইন, তুমি এখন মতামত দিছো, এখন উল্টা আর তুমার উপরে হকল পড়ি যাও। তুমি কইবা, "না, কাম নাই, কাম নাই।" কইবা, "না, না, বাদে আমরার মুখর উপরে কই দিছো তুমার পছন্দ লাগছে না, তে এখন আমরা দুইখান নেই, তে আরো শরম, এখন আমরা বদলাইতাম।" ও তারা বদলাইবা, সবতা করবা। এরপরে ভাই আরো একটা পরিস্থিতি ভাই, খুব কষ্টসাধ্য একটা পরিস্থিতি। বিয়া বাড়িত তো বিভিন্ন ধরনর কুটুম খেশ আইন নানি, মামা আইন, মামি আইন, ফুফা আইন, ফুফু আইন, খালু আইন, খালা আইন, নানান কিসিমর মানুষ। আইয়ারা একটাউ কথা তুমারে দেখিয়া কইবা জানো নি? এখন বা হউর বাড়ি ফাইলছে, হউর বাড়ি ফাইলছে, এখন আর আমরার কুনু গুরুত্ব নাই, আমরা বাড়ি যাইতাম না, খালি হউর বাড়ি যাইবা। যাইতা আনো হনছে। এখন এবারে বিয়াও করলো না, এখন তার বিয়ার কীর্তন আরম্ভ শুরু করিলিছে। যাইতা আনো। দামান যাইতো কানো আপনারা কইন চাইন। এরপরে আরক পার্টি আছইন ভাই, ইতার কাম কিতা জানইন নি? এরার গেছে তুমি কুনু পরামর্শ নিতায় না। এরপরে তারা তুমারে যাচিয়া পরামর্শ দিবা। কিতা পরামর্শ? আইয়া তুমারে কইবা, এই যে এক কাম করিও বা, বিয়া বাদে খবরদার, বউরে কুনু সময় মাথাত তুলিও না। বউরে যদি মাথাত তুলো, মাথা থাকি লামাইতে পারতায় নায়। বউ এমন একটা জাত, তারা সবসময় দৌড়ের উপরে রাখবা। ও আল্লাহ, হে বেটা বউ কিতা জিনিস এখনো বুঝছে না, এখন বউরে মাথাত তুলতো না, ও টিপস আইয়া আরছে। বউরে কিলান আমার মাথাত তুলে নি কেনে কিলান জানতো। তার মধ্যে একটা আতঙ্ক ভাব তৈরি অই যায়, কিতা করতো, কিতা করতো। আর ইতা এমন একজন মানষর সামনে কয়, কার সামনে কয় জানইন নি? মার সামনে কয়। নরমালি দেওয়া মা অকলে একটু আতঙ্ক থাকইন, বিয়া বাদে ইনু ফুয়া হউর বাড়ি মজো মজা অই গিয়া। আর তার মাঝে অতা কইন, ইতা কিতার লাগি? বিয়া বাড়িত আরোকটা জিনিস দেখবা ভাই, তুচ্ছ কারণে হকলে খালি গুছা করইন। এখন দামান পড়ে বিপদো, এখন দামান্দে গিয়া হকলর পাওত ধরা লাগে, গুছা ভাঙ্গানি লাগে। দামান যাইতো কানো?